ములుగు జిల్లా ఏటూరు నాగర మండలం నందమూరి నగర్లో 3 నెలల పాప అపహరణ యత్నం కలకలం రేపింది. రాజేందర్ భవానీల దంపతుల 3 నెలల పాపని గుర్తు తెలియని వ్యక్తి అపహరించడానికి ప్రయత్నించగా తల్లి భవానీ అడ్డుకుని కేకలు వేసింది. దీంతో చుట్టుపక్కల ఉన్నవారు అప్రమత్తమై పాపను అపహరించేందుకు యత్నించిన దుండగుని పట్టుకున్నారు. వెంటనే పోలీసులకు సమాచారం అందించడంతో అక్కడికి చేరుకున్న పోలీసులు నిందితుడిని అదుపులోకి తీసుకున్నారు. నిందితుడి వివరాలను తెలుసుకునేందుకు ప్రయత్నించిన స్థానికులకు తప్పుడు సమాచారం ఇచ్చినట్లు తెలుస్తోంది. ఇది పిల్లలను ఎత్తుకెళ్లే ముఠా పని అని పలువురు అనుమానం వ్యక్తం చేస్తున్నారు. తన ప్రాంతం ఛత్తీస్గఢ్ అని, మహారాష్ట్ర అని, ఒరిస్సా అని చెప్పడం తప్పుడు సమాచారం ఇవ్వడంతో నిందితునితో మరికొంతమంది ఉన్నట్లు అనుమానం వ్యక్తం చేస్తున్నారు. నిందితుని పోలీస్ స్టేషన్ కు తరలించి వివరాలు సేకరించే పనిలో పడ్డారు పోలీసులు. ఎక్కర్రా అంటే నాగారమే అంటాను, నాగారం తెలంగాణ అంటాను. ఇల్లు ఎక్కర్రా అంటే ఏం చెప్తాను, మళ్ళీ ఛత్తీస్గఢ్ అంటాడు, మళ్ళీ ఛత్తీస్గఢ్ కాసేపు అంటాను. వాడు ఏందనేది ఏం చెప్తాను. छत्तीसगढ़